가실까? 좀 더 힘내게. 예? 더 가야 되지? 일단 가야지. 40분이야. 무야호. 형님들 바람이. 야야. 와. 농교. 농교. 제 옆에는 아무도 없습니다. 거짓말 안 하고. 여기가 헬기장인데 헬기장에는 저밖에 없습니다. 진짜 귀신인가? 농교. 안녕하십니까 형님들. 알배기 TV의 알배기입니다. 알병. 네, 오늘 또 산으로 왔습니다. 오늘 배낭 케일의 태백2 경량 배낭을 들고 왔는데 경량이 아닙니다. 근데 오늘 무게가 와 17kg더라고요. 무거운 거는 다 이유가 있습니다. 그 맥주를 포기 못 해가지고 맥주 3캔이 아마 무게가 많이 나갈 겁니다. 그리고 텐트 알라 푸프린트 포함해서 한 톨 때까지 한 4kg 될 겁니다. 이번 영상이 명월 특집 마지막 편이 되지 않겠나. 오늘하고 내일하고 인증샷 찍으면 팔복인데 지금 문복산을 가야 되는데 산방기간이라 5월 10 며칠까지 그때까지 입산 금지더라고요. 발음이 안 되노. 여튼 부지런하게 올라가겠습니다. 지금 시간이 2시 22분. 아마 한 2시간 정도 걸릴 거라고 예상이 됩니다. 모르지 또. 올라가겠습니다. 예, 짐승남 형님하고 뽀삐 형님입니다. 형님. 알병. 알병. 찍는지 몰랐다 야. 갑자기 똥폼을 잡으시네. 제목이 괜찮네. 다리가 좀 짧으신 것 같은데 이미. 기분 탓이 마. 형님도 오랜만에 올라왔더만 숨이 찹니다. 아따마 눈부시네. 또 선글라스 하나 내놨다 아닙니까? 아따마 시커먼 게 겁나게 안 보이네. 시커먼 게 내 안 보여. 예? 촬영 중지입니다. 중국어로 얘기해 알아듣지. 중국말 뭐 이치팔로. 오늘의 목적지는 처음으로 공개합니다. 가지산. 어차피 올라가면 뭐 다들 아실 테니까 급경사네. 급경사 최단 코스인 것 같습니다. 삼남 터널인가. 예, 거기서 출발했습니다. 짐승남 형님 배낭 무게는 약 13kg 가까이, 그리고 뽀빼 형님 또 한 13 정도 되더라고요. 무겁습니다. 이럴 줄 알았으면 그냥 툴레 가이드 포스트 85리터를 메고 오는 건데 한 1.5kg 정도 차이 나거든요. 배낭 무게가. 순수 배낭 무게. 여하튼 올라가도록 하겠습니다. 이 앞만 봐도 어울리네. 깜빡했습니다. 물티슈를 놔두고 왔습니다. 웃자노. 안녕하세요. 네. 뽀삐 형님이 물티슈 한 이 정도 있다던데 제가 건티슈 코인티슈란다. 코인티슈 챙긴지 모르겠습니다. 집에는 없던데. 바람이 많이 붑니다 형님들. 걱정되네. 오늘 또 텐트를 형님들이 안 들고 왔습니다. 관광객분들이 많습니다. 직접 먹지 않네. 지금 안 하시는 것 같은데. 사장님 지금 하고 있죠? 직접 됩니까? 예, 여기서 직접 형님들이 먹는 건데. 난 시켜 먹어야지. 직접은 쓰느가 못 먹습니다 형님. 어르신들이 먹는 거. 형님들. 예, 우리 구독자 형님들. 그럼 13,000원. 식혜가 얼어가지고 당장 못 먹네. 올라가서 먹겠습니다. 물 먹으면 되지 뭐. 이럴 줄 알았으면 안 샀지. 바람 봐라. 와, 눈에 들어갔다. 예, 형님도 눈에 모래 들어가가 선글이 꼈습니다. 바람이 많이 부네. 걱정입니다. 오늘 또 저녁에. 그럼 한 18kg 되겠는데. 와씨. 네, 올라가도록 하겠습니다 형님들. You look at me like I'm crazy.
When I shut my feelings out, you look at me like I'm different. Still you stay cause you feel something real. Get so lost in my 형님들 moment. 이제 정상까지 1km 남았습니다. 거의 다 갑니다 이제. 형님들 제가 원래 무릎 보호대를 안 하고 다녔었는데 영월 특집하면서 솔직히 무리 많이 하지 않습니까? 뒤지겠습니다 형님들. 와 대 죽겠습니다 형님들. 와 원래는 무리 안 하는 놈인데 무릎이 아프더라고요. 그래가지고 예비 차원에서 무릎 오래 서야 되니까 또 오래 댕겨야 되지 않겠습니까? 그래서 근데 진짜 이게 무릎 아프지가 않습니다. 오른쪽에는 살짝 느낌이 조금 날까? 오른쪽에는 안 찼는데 가오 잡으면 안 됩니다 형님들. 이런 거 가지고 무릎 오래 써야 되지 않겠습니까? 산에 다니고 하려면. 여튼 형님들 무릎 오래 써야 되니까 무릎 보호대 필수입니다. 진짜 부였습니다 형님들. 요즘에 날씨가 왜 이런지 모르겠습니다. 주말마다 이 선글라스가 이거 일로 막 얄궂은 거 사가 형님들 웃기 드리려고 산 거지 뭐 진짜 쓰려고. 형님들 다 왔습니다. 저 위에 저기 있나 저기. 와 마지막 스포트는 경사가 좀 빡셀 것 같네요. 날씨가 부였습니다. 예. 마지막 스포트 파이팅! 무야호! 드디어 다 왔습니다. 생각보다 여기 정상 마지막 스포트만 좀 경사가 힘들고 뭐 무난했습니다. 예. 해발 1200 몇 메다고? 1241m. 아이고야 인증샷 찍고 바로 박지로. 오늘의 박지는 저기 헬기장입니다. 무야호. 야호 하시면 안됩니다 아시지 형님들. 대중아 잠깐만. 네. 감사합니다. 막걸리 맥걸리 한잔 할래 했더만 문은 닫았네. 형님들 바람이 너무 많이 붑니다. 예. 피칭 시작하도록 하겠습니다. 막 까마고 와 이리 맞노. 장소를 바꿔야겠어. 저 바람아 제 말 들리시지? 눈이 안 뜨진다 지금. 예? 아니 그게 아니고 우리 아예 뒤집어질란다 쉘터가. 하려면 지금 하고 또 그러자. 괜히 다 해놓고. 그래 그러자. 형님들 다시 이사 가야 될 것 같습니다. 오리선 쉘터 바람이 너무 많이 불어가지고 바람막이 역할 좀 해달라고 하네요. 받기 전에 말하지. 저 위에도 백패커 두 분이 오셨습니다. 바람 많이 분다고 막 호함 지르시더라고요. 지를만하지 이 정도면. 와.
아, 형님들 피싱 끝났습니다. 가이라인을 거의 뺑뺑 다니면서 최초로 전부 다 쳤습니다. 근데 치고 나니까 텐트 바람의 흔들림이 진짜 작습니다. 거의 없다가 하면 또 구라로 할 수도 있는데 그냥 한 이 정도? 많이 불어도 안락이 좋긴 좋네요. 바람에 악 천우 때는 안락이 치기 줍니다. 비 올 때도 써보고 바람 많이 불 때도 많이 써봤는데 그런데 드럽게 비싸다는 거. 트라우마에 이게 정확한 명칭을 모르겠습니다. 예, 이게 제가 말은 3계절이라 하는데 이 3계절용은 못 쓸 것 같고 아마 봄 그리고 여름 때 쓸만합니다. 제가 여름에도 몽벨 다운워거 EXP 그거를 1년 내도록 썼지 않습니까? 한여름에도 극동기 침낭을 썼습니다. 예. 하여튼 하계 때는 이거 쓰면 딱 좋겠더라고요. 솔직히 다른 더 유명한 브랜드 뭐 이런 거 살려고 하니까 기본 30만원 이런 거 30만원 이래 줘야 돼가지고 입이 얼었습니다 지금. 여하튼 형님들은 다시 이사를 갔습니다. 저도 바람막이 역할을 해달라고 했는데 형님들이 이사를 가는 바람에 그냥 그대로 쳤습니다. 아무도 없네. 쉘터로 가서 저녁 아점저 먹도록 하겠습니다. 아주 공복입니다. 공복. 밖에 지금 이제 일몰4 시작되는데 아 맞나? 또 일본 구경하러 가야 되네. 추부가 형님들 안에 티 면티에 랩 경량 패딩에 하이퍼 옵스 자켓 입었습니다. 춥네요. 아직까지는 약간 겨울 같습니다. 마치 청고지가 없는데. 아 근데 쉘터가 원래 제가 이거 쉘터 사고 싶었거든요. 오리선 백컨트리 재고도 없고 뭐 중고가가 새 상품보다 더 비쌉니다. 하여튼 한잔 하겠습니다 형님들. 이 맥주 조그매나 같구나. 많이 맥주 많거든요 형님. 와 괜찮겠습니까 형님? 괜찮다고. 버티겠지 형님. 우와야! 아 좋다. 용기는 다 버리고 왔습니다 집에서. 쓰레기 괜히 갖고 올 필요 없지 않습니까? 만두, 국밥. 또 제가 부산 놈 아닙니까 형님들. 그리고 떡국. 바람이 많이 불어서 지금 텐트 스킨이 계속 카메라 때리거든요. 돌겠다. 오뚜기. 이거 아직 안 드셔보신 분 안 계시지 형님들? 무조건 입니다 필수. 진짜. 물티슈가 없어가지고 괜찮다. 최대한 오늘 아끼으면 된다. 따르는 순간 이 뭐고 이란다. 근데 저 이거 기대는 안 했는데 싼 맛을 샀지 2천 몇 배나 하던데. 기대를 떠나서 기본이란데 있다. 국밥이 아니고 있다 이가. 이유식이다 이유식. 응애. 그거 다다. 아 형님도 바람 부는 거 보이시죠? 해발 1000 넘는데 오리손 쉘터 들고 오는 사람이 어디 있습니까? 그라운드 시트도 없고 그냥 바닥에 그냥 바로 잡니다 형님들. 부산 국밥인데 가격 대비해서는 좀 맛은 괜찮은 것 같아요. 근데 국물이 별로 없습니다 형님들. 거의 뭐 죽입니다 죽. 맛은 있네요. 아 근데 맛있는데 나는 먹고 싶어. 아니 바람만 불지 춥지는 않잖아. 추운데 형님. 맞나? 야, 입구에 앉아서 그럴라. 빵구다이에 찬바람 계속. 아. 클리어. 이거를 아침에 먹는 거 아닙니까 형님? 누룽지. 이거는 그냥 술안주로 떠먹으려고. 도시 사람들은 샐러드 이런 거를 아침으로 먹던데. 우리도 도시 사람이다. 창원시 주제가 광역시한테 비비노. 막 돌았나 좀 있으면 임마 창원 특례시 된다 임마. 막 특례시 안 하나 특례시 이 자스가. 나는 진짜 완전 촌놈인데 기장 촌놈. 어땠습니까 혼자 생일 보내니까? 이거 좋더라 솔직하게. 내 이름도 완전 잼뱅이. 형님들 짐승남 형님이 약 7일 일주일 전에 생일이었는데 또 영화 2편에서 또 제 생일 챙겨줬다 아닙니까? 생일 축하합니다. 하여튼 형님 늦었지만 생일 축하드립니다. 감사합니다. 따로 또 지그끼리 생일. 또 지그끼리 생일이다. 와. 형님 생일이고
생신이고 하니까 생신이랑 나이가 좀 많아 하지 보이니까 말라고 생신. 전복, 미역국. 그러니까 제가 오늘 무거웠던 이유가 다 있습니다, 형님들. 아시겠지? 예. 편육 족발? 족발 편육이에요. 편육 족발입니다. 똑같아. 이게 뭐 족발 편육이랍니다, 형님들. 한 번도 안 먹어봤는데. 맛있다. 이거 맛있네. 편육에는 매늘 필수입니다, 매늘. 와, 맛있네. 맛있다. 마늘 중국산이네. 안 와. 예, 형님. 그래. 이래 매운 거는 중국산 맞아요. I don't know you anymore. I don't know you anymore. 와, 형님들 제 텐트에 잠시 이 줄이 오른데 텐트에 잠시 다녀왔습니다. 더럽게 좋습니다. 한 영화 될 것 같은데 지금. 영화까지는 아니다. 체감은 영화입니다. 진짜. 와, 패딩 안 돌아서 큰일 날 뻔했네. 와야. 우하여. 우하여. 오늘은 좀 제발 조용히. 야, 맛있겠다. 진짜 큰 맘 먹고 샀습니다, 형님들. 뭘 것 같습니까, 형님? 봤다 벌써 못 봤나? 그러니까 이래 작은데 뭘 것 같아, 형님? 맞춤 준다. 내가 맞추면 되나? 아예 형님이 왜? 와, 잠깐만 있어봐라. 저만한 사이즈. 저만한 사이즈. 예. 뭘 것 같아, 형님? 양말? 양말이 이리 큽니까, 형님들? 뭐 국동계 양말도 아니고. 예, 이겁니다, 형님들. 오, 바다. 여우다. 피엘라베 야, 열어보십시오. 미쳤는가 봐. 생일 축하드립니다, 이 형님. 비싼 거를 만다사노. 모자다. 오, 이거 쓰고 있어야지. 마음에 듭니까, 형님? 완전 요- 마음에 들어. 요게 일로 와야지. 그래? 그게 포인트입니다, 이게. 그래? 잘 어울리네. 더 노숙인 같나? 야, 감사합니다. 진짜 고맙다. 영상 다 찍고 반납하십시오, 형님. 21년도 신상입니다, 신상. 할인 좀 해주세요 했거든요. 신상이라 안 된답니다. 뽀삐 형님 또 소외돼가지고 또 그럴 수도 있는데 걱정하지 마십시오, 형님들. 저는 꿋꿋합니다. 그 앞전에 제가 정선 맞지? 그 스키장에서 1박 했지 않습니까? 거기서 쓴 모자가 짐승남 형님이 선물해준 겁니다. 생일 선물. 형님이 이때까지 챙겨준 거 위해서는 뭐 아무것도 아니지. 뭐 해줬다고? 아이고 둘이 같이 한다 훈훈. 형님들 제가 이것만 준비했겠습니까? 또 있나? 미쳤는가 봐. 와요! 이제 없는갑다. 다행이다. 우아야 한 거 볼까? 응. 뭔데? 뭔데 또 저거? 추울 때 드시라고 커피. 낚시! 아 진짜 소주 맛나 형님. 그래? 소주 안 탔다 해놓고 기억이 안 나네. 했지 형님. 먼저 시작했습니다 형님들. 전쟁이가. 바로 전쟁입니다 형님. 생일주 한잔 타겠습니다 형님들. 오고. 예. 가방이 무거울 수밖에 없었지 오늘. 지금 인스타에 미쳐가지고 형님이 뭔지 모른다 지금. 저 어디서 났노? 예, 생일주 한 잔 드리겠습니다. 최근 들어서 형님들 양주 제가 진짜 싫어하는데 안 맞고 그거. 국동계 그 설산 가가지고 이거 먹었는데 더럽게 독하더라고요. 와 미치다. 형님 지기려고 맥주는 많이 드리겠습니다. 배가 부른데? 물아. 예, 됐습니다. 형님. 그래. 됐습니다. 형님. 와 반을 주시네. 와야! 축배를 들어라 오늘을 위해서. 빨리 자시지. 예. 와, 안 끝내. 왜 나는 나? 약 먹을 시간. 경상도 아들이 이래 도갑니다. 이래 여기다 술을 미기 사고. 아이가. 와야. 진짜 와. 고맙습니다. 진짜 고맙습니다. 우리 알맹이한테도 우리 친구한테도 정말 고맙습니다. 오늘 정말 행복한 하루입니다. 고맙습니다. 눈에.
졸라 가식적이네. 예, 형님들 이제 텐트 안으로 왔습니다. 바람이 아직도 많이 부네요. 와, 근데 형님들이 걱정입니다. 왜냐면 형들은 밑에 그라운드 시트도 없고 그냥 바닥에 맨 땅에 그냥 자는 거죠. 저기가 바람이 많이 안 불긴 하는데 그래도 이 밑에서 냉기가 많이 올라오거든요. 저는 좀 그렇습니다. 챙겨올 잘했습니다. 제가 이거 드린다고 했거든요. 근데 형님들도 챙겨왔다 하더라고요. 오, 뭔 소리고? 어떻게 또 거기는 맨두 무조건 무게입니다. 바람도 많이 불고. 야야. 농겨. 농겨. 방금 기침 소리 들리는데. 농겨. 아니 근데 방금 기침 소리 진짜 들리거든요. 이런 소리 바로 옆에서. 근데 제 옆에는 아무도 없습니다. 거짓말 안 하고. 여기가 헬기장인데 헬기장에는 저밖에 없습니다. 진짜. 형님들도 저 조금 헬기장에서 바로 위에 소나무 밑에 쳤고 그 위에 두 분 계시고 그리고 그 안쪽에 또 두 분 계시고 그 더 위에 한 4분 계시는데 귀신인가? 귀신일 수 있는데 진짜 이런 소리 들리더라고요. 제가 이렇게 막 영상 찍으면서 멘트 치고 있는데 별로 겁은 안 나는데 이 술 쏘는 게 술 쏘는 게 걱정이 나. 휴대폰도 안 터지고 땀. 양말 또 하나 더 챙겨왔거든요, 형님들. 그냥 바람 최악이다. 이럴 때일수록 형님들 즐게 됩니다. 예. 와요. 와, 와, 이거 왜 많이 불르지 바람 진짜. 형님들 미치다. 이거 짭니까? 떡갈비. 예. 와. 와요. 근데 이렇게 형님들 바람이 많이 불어도 할 수 있는 게 없습니다. 예. 소리. 뭔 자꾸 소리 나갑니다, 형님들. 뭐?
예! 제가 좀 예민합니까? 아니 원래 이렇게 안 예민한데 조명빨 찌기네. 형님들 아침에 뵙겠습니다. 눈겨! 형님들 아침입니다. 와, 완전 늦어졌다. 정상에는 등산객분들이 몇 분 계시네요. 빨리 철수하겠습니다. 형님들 이제 운문산으로 갑니다. 산행시간은 약 한 2시간 30분 그 정도 걸린다네요. 아까 출발할 때는 좀 등산로가 좀 별로였거든요. 지금은 좋습니다. 날씨도 좋고 오늘 날씨만 기가 막히네. 아따만 눈부시네 얘 형님들. 알아서 꼈습니다. You were not about, and I blame myself. I should have blamed myself. Or that's what I've heard. 2.8km 남았네. 어느 세월이 나오? And the sun is out. What can we just go and spend it all? 형님들 다시 출발합니다. 이제 거의 1시 다 됐거든요. 형님들 살짝 쉬었습니다. 이게 왜 하는지 모르겠다. 힘들게 백패킹 가지산 갔는데 1박 하고 또 등산해야 되는데 햇바닥도 고장났다 이제. 아 형님들 죽겠는데 이거 할래 했지? 하산 하겠습니다 그냥. 예, 뒤지겠습니다 형님들. 오늘이 마지막 날이니까 마지막 파이팅을 해보겠습니다 형님들. 파이팅. 목에 힘이 없네 몸에. 더 갑니까? 몰라, 좀 더 힘내게. 예? 더 가야 되지? 일단 가야지. 40분이야. 40분 쉬러가. 내일 가볼까? 저기 아닙니까 형님들. 짐승남 형님하고는 안 보입니다 이제 올라가서. 어깨도 아프고 발목까지도 아프고 삭신이 다 쑤시네. 힘들어 죽겠다 진짜. 예, 3명 다 뿔뿔이 흩어졌습니다 지금. 드디어 나왔습니다. 드디어. 더럽게 힘드네 와. Out of our minds. We could 형님들 이제 하산 have done nothing more. 하산하도록 하겠습니다. 하산하다가 탈진 상태 약간 있어가지고 가방 좀 무겁고 짐승남 형님이 가방 바꿔 매줬습니다. 그리고 뽀삐 형님이 등산객분들한테 물도 얻어가지고 물도 먹였습니다 저를. 진짜 살 것 같네. 진짜 한 오바이트 한 10번 쏠렸습니다 형님들 내려올 때. 물이 없어가지고 셋다 안전하게 내려가겠습니다. 가볍네 가방. 형님들 드디어 영월 특집 끝났습니다. 저희가 다
다리가 막 후들거립니다 형님들. 와. 하여튼 짐승남행님 뽀빼님 예, 총 3회로 걸쳐가지고 문복사는 다음에 시간 맞을 때 뭐 당일 등산 가든지 하도록 하고 정말 수고 많으셨습니다 형님들. 고생했다. 예, 가방도 예 바꿔 매주시고 이런 생님 없지. 예, 어제 모자 선물하길 정말 잘했다. 소감이 어떤 놈? 아 소감 뭐 뜻 또 깊은데 이 영월 특집 누가 하겠습니까? 제가요. 너무 힘듭니다 형님들. 알맹이 진짜 고생 많았고, 아이고 체력 좀만 더 기르자. 예. 더 길러서 더 좋은데 가자. 더 좋은데. 당일 백패킹 그걸로 산 2개 타자고 안 할게. 예. 대신에 빡센데 갈 거야. 적당히 하지 여기. 동생 치기를 하네. 오늘도 역시나 잘 먹고 잘 자고 잘 쉬었다 갑니다. 또 형님들 우리 요 짐승남 뽀삐 형님들도 예 다음에 뵙도록 하겠습니다. 다음에 뵙겠습니다 형님들. 병 병. 다음에 뵙겠습니다.